މިގަޑީ ފާހަގަކޮށްލައި މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ފާފް ދަރަނބޫދޫގަ އަލަށް އިމާރާތްކުރާ ސިއްހީ މަރުކަޒުގެ މަސައްކަތް ނިމުމުން އެތަނުން 16 ގަޑިއިރު ހިދުމަތް ލިބޭނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވުން. މީޑިއާ ރެގިއުލޭޓް ކުރުމަށް މިދިޔަ ހުކުރުދުވަހު ސަރުކާރުން އުފެއްދި މޯލްޑިވްސް މީޑިއާ އެންޑް ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ދާއިމީ މެމްބަރުން އައްޔަން ކުރެވެންދެން އެ ކޮމިޝަން ހިންގާނެ ފަސް މެމްބަރުންގެ ވަގުތީ ކޮމިޓީ ސިވިލް ސާވިސް ކޮމިޝަނުން އެކުލަވާލުން. ރޭ ދަންވަރު ހުޅުމާލެން ކަރަންޓު ކެނޑުނީ ސަބްސްޓޭޝަނަށް ބަޔަކު ގެއްލުން ދޭން އުޅުމުން ކަމަށް ސްޓެލްކޯއިން ބުނުން. މީގެ އިތުރުން މިދިޔަ އާދިއްތަ ދުވަހު ފަތިހުގެ ވަގުތެއްގަ މާލޭގަ ހިނގި މާރާމާރީއެއްގަ އަނިޔާވެގެން އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ ފަރުވާ ދެމުން ދިޔަ މީހަކު ހޮސްޕިޓަލްގެ މެޑިކަލް ސްޓާފުންނަށް ބިރުދެއްކި މައްސަލާގަ ހައްޔަރުކުރި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީއެއް. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.